హలో పీపుల్, వెల్కమ్ టు మస్తీ న్యూస్. మీరు మా ఛానల్కి కొత్తగా వచ్చినట్టయితే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, అలాగే పక్కన ఉన్న బెల్ బటన్ని యాక్టివేట్ చేసుకోండి. వీడియో చూసాక ఒక లైక్ కొట్టండి ఫ్రెండ్స్. అయితే ఈ వీడియోలో మనం ఇంటికి దీపం ఇల్లాలు సీరియల్ లేటెస్ట్ ఎపిసోడ్లోని కొన్ని విషయాలను తెలుసుకుందాం. ఇక కృష్ణ డబ్బులు తనకు లెక్క పెట్టడం రాదు అని ఇక రాశిని పిలిచి, అక్క నీకు తెలుసు కదా నేను చదువుకోలేదని, ఇప్పుడు ఎంత లెక్క తీసుకోవాలో తెలియడం లేదు, నువ్వు కాస్త నాకు సహాయం చేయక్క అనగానే రాశి కృష్ణ చెప్తుంటే నాకు తడుతుంది. ఒకవేళ కృష్ణ ఇప్పుడు దొరికిపోతే ఈ పెళ్లి నాటకంలో అమ్మ నేను ఉన్నామని తెలిసిపోతుంది. అలా జరగకూడదంటే కృష్ణకి సహాయం చేయడమే మంచిది అని తన మనసులో అనుకొని తర్వాత ఎన్ని డబ్బులు కావాలో లెక్క పెట్టి కృష్ణకి ఇస్తుంది. ఇక కృష్ణ డబ్బులు తీసుకొని వెళ్ళి పని వాళ్ళకి ఇస్తుంది. ఇక అప్పుడు రాజేశ్వరి ఇక నుండి మీకు ఎప్పుడు డబ్బులు కావాలన్నా కృష్ణనే అడగాలి అని పని వాళ్ళకు చెప్పగానే వాళ్ళు సరే అమ్మా అని చెప్పి అక్కడి నుండి వెళ్ళిపోతారు. తర్వాత రాజేశ్వరి దేవి కృష్ణతో ఇలా అందరితో మంచిగా ఉండు, మా అక్క పరువు మర్యాదలు నువ్వే కాపాడాలి కృష్ణ అనగానే అప్పుడు కృష్ణ అలాగే అత్తయ్య అని అంటుంది. ఇక తర్వాత కృష్ణ వర్షిని దగ్గరికి 2 చీరలు తీసుకొని వెళ్ళి, వర్షిని ఈ చీరలు ఎవరివి, ఇలాంటి చీరలు మన ఇంట్లో ఎవరు కట్టుకోరు కదా అనగానే వర్షిని మొదట హేమ పేరు చెప్పదు. తర్వాత హేమ పేరు చెప్పకపోతే తను వేసిన ప్లాన్ అంతా ఎక్కడ బయటపడుతుందో అని ఆలోచించుకొని చివరికి ఈ చీరలు నా ఫ్రెండ్ హేమవి అని చెప్తుంది. అప్పుడు అటుగా వెళ్తున్న రాజేశ్వరదేవి వర్షిని మాటలు విని హేమ అంటే ఆ రోజు అక్క మను ప్రేమించిన అమ్మాయి పేరు కూడా హేమనే అని చెప్పింది కదా, ఆ అమ్మాయే అయ్యుంటుందా అని రాజేశ్వరి తన మనసులో అనుకుంటుంది. తర్వాత కృష్ణ మరి నీ స్నేహితురాలు తన చీరలు ఇక్కడ ఎందుకు వదిలేసిపోయింది అని అడుగుతుండగా అక్కడికి రాజేశ్వరి దేవి మరియు లీలావతి వస్తారు. అప్పుడు రాజేశ్వరి హేమ ఎవరు, ఎక్కడుంటుంది తను అని అడగగానే వర్షిని కంగారు పడుతుంది. తర్వాత లీలావతి హేమ వారం రోజుల పాటు మన ఇంట్లోనే ఉంది, వర్షిని ఫ్రెండ్గా గెస్ట్గా ఇంటికి వచ్చింది అని చెప్తుంది. అప్పుడు రాజేశ్వరి ఏంటి వారం రోజుల పాటు మన ఇంట్లోనే ఉందా, అమ్మాయి అయి ఉండి వారం రోజుల పాటు మన ఇంట్లో ఉండడం ఏంటక్క, తనకు ఆ మాత్రం సంస్కారం తెలియదా అని అనగానే వర్షిని వాళ్ళ ఇంట్లో వాళ్ళు ఫారెన్కి వెళ్తే 4 రోజులు ఉండటానికి వచ్చింది పిన్ని, ఇంటికెళ్ళే కంగారులో చీరలు మర్చిపోయింది అనగానే కృష్ణ ఇంతకీ తను ఎక్కడుంటుంది అని అడుగుతుంది. అప్పుడు వర్షిని ఇప్పుడు తన గురించి ఎందుకు వదినా, చీరలు ఇటివు నేను డ్రైవర్కి ఇచ్చి పంపించేస్తాను అనగానే రాజేశ్వరి వర్షు పూర్తిగా హేమ గురించి చెప్పట్లేదు, హేమ ఎందుకు ఈ ఇంటికి వచ్చి వారం రోజుల పాటు ఉన్నట్టు అని తన మనసులో అనుకుంటుంది. ఇక మరోవైపు హిమ ఫోన్లో మనోహర్ తను కలుస్తున్న ఫోటో చూసుకుంటూ నిన్ను నా సొంతం చేసుకుంటాను మను, నా జీవితంలో నిన్ను తప్ప ఇంకెవ్వరిని ఊహించుకోలేను అని అనుకుంటుంది. ఈలోగా రాజేశ్వరి దేవి హిమకి కాల్ చేసి హేమ అంటే నువ్వేనా అని అడుగుతుంది. అప్పుడు హేమ అవును మీరెవరు అనగానే నా పేరు రాజేశ్వరి దేవి, మహేశ్వరి దేవి చెల్లెల్ని అనగానే హిమ ఒక్కసారిగా షాక్ అవుతుంది. తర్వాత రాజేశ్వరి దేవి మా అక్క నువ్వే ఒక ప్రాబ్లం అని చెప్పుంటే అప్పుడే నువ్వనే దానివే లేకుండా చేసేదాన్ని, ఇప్పుడు ఫోన్ చేయడానికి కారణం ఏంటంటే మను నువ్వు ప్రేమించుకున్నారని నాకు తెలుసు, మను పెళ్ళికి ముందే నన్ను మర్చిపో అని చెప్పినా కానీ నువ్వు మాత్రం మనుని ఇబ్బంది పెడుతూ తన చుట్టూ తిరుగుతున్నావు, నీ గురించి తెలిసాక నువ్వు చాలా మొండిదానివని నాకు తెలుస్తుంది, నీ దారి నువ్వు చూసుకోవాలని చెప్పడానికే ఫోన్ చేశాను, ఇంకోసారి మా వాళ్ళు ఎవరైనా నీ వల్ల ఇబ్బంది పడ్డారని తెలిస్తే డైరెక్ట్గా మీ ఇంటికి వస్తాను, దానితో నీ జీవితమే తలకిందులవుతుంది జాగ్రత్త అని హేమకు వార్నింగ్ ఇస్తుంది. తర్వాత హేమ రాజేశ్వరి మాటలు లెక్క చేయకుండా ఎలాగైనా మను జీవితం నుండి కృష్ణను పక్కకు తోసి ఆ స్థానంలోకి నేను వెళ్తాను, ఇదే నాకున్న టార్గెట్ అని కోపంగా అనుకుంటుంది. ఆ తర్వాత హేమ మనోహర్కి కాల్ చేసి డిస్టర్బ్ చేస్తుంది, అయినా మను ఫోన్ లిఫ్ట్ చేయడు. ఇక తర్వాత అక్కడికి కృష్ణ వచ్చి ఫోన్ సౌండ్ వస్తున్నా మను లిఫ్ట్ చేయకపోవడంతో ఫోన్ తీసి మనుకి ఇద్దామని ఫోన్ తీయబోతుంటే అప్పుడు మనోహర్ హే కృష్ణ అని కృష్ణ చేతిలో ఉన్న తన ఫోన్ని లాక్కుంటాడు. ఏంటి నా పర్మిషన్ లేకుండా నా ఫోన్ టచ్ చేస్తున్నావు అని మను అడగగానే మీకు ఫోన్ సౌండ్ వినిపించట్లేదేమో అని నేనే ఫోన్ అందిద్దామని అనుకున్నాను, ఏమైందండి, నేను మీ ఫోన్ కూడా ముట్టకూడదా అని అమాయకంగా అడుగుతుంది. ఆ తర్వాత కృష్ణ మనోహర్ని భోజనం చేయడానికి పిలిచి నా మీద కోపంతో రాకుండా ఉండకండి, మీకోసం అన్నీ రెడీ చేశాను త్వరగా రండి అనగానే మనోహర్ చిరాకుతో చూడు నన్ను విసిగించొద్దు నేను వస్తాను అనగానే కృష్ణ అక్కడి నుండి వెళ్ళిపోతుంది. తర్వాత మనోహర్ హిమకి ఫోన్ చేసి నేను బ్రేకప్ చెప్పినా ఎందుకు నన్ను పదే పదే డిస్టర్బ్ చేస్తున్నావు అని అడుగుతాడు. ఆ తర్వాత హేమ తను రెగ్యులర్ మీటింగ్ ప్లేస్లో తనను కలవమని మనోహర్కి చెప్తుంది. అప్పుడు మనోహర్ నేను రాను అని కోపంతో చెప్పేస్తాడు. తర్వాత హిమ నువ్వు వస్తావు మను,
వచ్చేలా నేను చేస్తాను అనగానే అది చూద్దామని మను ఫోన్ కట్ చేస్తాడు. ఆ తర్వాత హిమ ఆంటీ నాకు వార్నింగ్ ఇచ్చినా అదొక ఛాలెంజ్గా తీసుకొని నిన్ను దగ్గర చేసుకుంటాను అని అనుకుంటుంది. ఇక మరోవైపు వర్షిని కృష్ణను తీసుకొని రాజేశ్వరి దేవి దగ్గరికి వెళ్తుంది. అప్పుడు రాజేశ్వరి బంగారు నగలను ఇచ్చి 10 గంటలకి మహేశ్వరి అక్కకు నాకు ఫ్రెండ్స్ అయిన కొంతమంది ఇంటి పెద్ద కోడలను చూడడానికి వస్తున్నారు, పని కట్టుకొని మరీ నిన్ను చూడడానికి వస్తున్నారంటే నువ్వు ఇంటి గౌరవాన్ని కాపాడాలి కానీ ఇలాంటి పొరపాట్లు చేయకూడదు అని కృష్ణతో అంటుంది. అప్పుడు కృష్ణ అలాగే అత్తయ్య అని నగలను తీసుకొని వెళ్తుంది. ఇక ఆ తర్వాత వర్షిని ఈవిడేదో పని అప్పచెప్తుంది అనుకుంటే నగల పెట్టి అప్పచెప్పిందేంటి? ఈ ఇంటి పెద్ద కోడలుగా కృష్ణని నెత్తిన పెట్టుకుంటున్నారు, కానీ కృష్ణను తల దించుకునేలా చేయాలి, ఏం చేయాలి, ఎలా చేయాలి అని తన మనసులో అనుకుంటుంది. ఇదండి ఇంటికి దీపం ఇల్లాలు సీరియల్ లేటెస్ట్ ఎపిసోడ్లోని కొన్ని విషయాలు. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇలాంటి మరిన్ని వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ బటన్ని యాక్టివేట్ చేసుకోండి. వీడియో చూసాక ఒక లైక్ కొట్టండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.